হঅরত্তুন অইলে গরু লয়। আঁই মনে গরি ইতারা অইলে হিজড়া। আঁর দৃষ্টিতে দিলে এরম জোর বাড়তে কিছু লঅনর টোটালি নিয়ম নাই। মানষত্তুন হুঁজি হাঁজি বেগ্গুনে কি ফারের না? আর যিবে খুশি দিবো, ইবা অইলদে অইন্য এক্কান হতা। মানুষ সংস্কারর ফথে আইস্তো চাইলে এই গরু ছঅল ইন বাদ দঅন ফরিবো। চিটাঙর মানুষ আইজো ফইয্যন্ত সচেতন ন অয়। কিন্তু কোরআন হাদিস মতে হনোয়ানদি আঁরা এদ্দুর লেহাফরা গরি ন ফাই। আঁরা বেগ্গুন তো মুসলমান দাবি গইল্লে অইতো ন, মুসলমানর রেওয়াজ ফালন গরন ফরিবো। অনে যেহেতু অউর বাড়িত 200 ছঅল লই গরু লই কোরবানি গরন, ইন তো কোরবানি অনর উদ্দে ওয়াজিব নয়, এই কোরবানি তো ওয়াজিব নয়। আসলে বেশিরভাগ আঁরা চিটাঙত এই উগ্গুয়া কুফথা, জাহান্নামি ফথা দেশত সৃষ্টি অইয়্যে, বেয়ারি বাড়িত্তুন গরু ছঅল লঅন, বউরে হোঁড়া দেঅন, হয়দে উইতারে অউরত দিয়্যি, অ বউ, হয়দে উইতারত দিয়্যি, হয়দে আজি হাঁসি উগ্গুয়া ফাটাইয়্যি, তোরে ন কে ফাটার, উইতারত গরু ফাটাইয়্যি, তোত কে ন ফাটার, ইয়ান অইলদে এক্কান জাহান্নামির ফথা। এবং যারা মাইয়াফুয়া বিয়া দের, মাইয়াফুয়ার বাফল্লাই বড় এক্কান অভিশাপর বিষয়। তো ইয়ানত্তুন আঁরাত্তে দিন দিন বাইরে আইয়নর দরহার। বিভিন্ন আলেম ওলামা অলে বিভিন্ন মাহফিলত তকরির গরের, ওয়াইজ গরের, কোরআন হাদিসর আলোকে মানুষরে নসিহত গরের। কিন্তু আঁরা চিটাঙর মানুষ আইজো ফইয্যন্ত সচেতন ন অই। আঁরা বেগ্গুনত্তু আগাই আইন ফরিবো, এই যৌতুক ফথাত্তুন, কোরবানর সময় গরু ছঅল তোয়ানত্তুন আঁরাত্তে বাইরে আই যন ফরিবো। আঁরাত্তু ইয়ান সৃষ্টি গরন ফরিবো দে, আঁরা ফুয়ার ফক্ষত্তুন বউর বাড়িত গরু ছঅল আঁরা লই যাইয়্যুম, ফিডা চালান লই যাইয়্যুম, ফথা আঁরাত্তে বাইর গরি দেশত দৃষ্টান্ত স্থাপন গরন ফরিবো। আসসালামু আলাইকুম। আঁরা যিয়ান চিটাঙ্গা হিসাবে বুঝি, ফশু ফশু, গরু ইবার নাম গরু, মহিষর নাম মহিষ, ভেড়ার নাম ভেড়া, ছাগলর নাম ছাগল, মুরগির নাম মুরগি। এডে আবার ব্যক্তি মাইনষর নামও অইত ন ফারে, বিধর্মীর নামও অইত ন ফারে, হনিকার নামও অইত ন ফারে। ইয়ান অইলদে ইসলামর লই এক্কান উপহাস গরন। এই ধরনর কিয়ে নাম ন দিবাল্লাই আঁরা অনুরোধ গরির। এরম বিধর্মীর নাম দিয়েরে গরু ছঅল ইনর, মহিষ ইনর, ভইঁসি ইনর কোরবানি গরনান জায়েজ অইতো ন। যেহেতু ইনর নাম আগত্তুন অইতে আছে, গরুর নাম গরু, মহিষর নাম মহিষ, ছাগলর নাম ছাগল। এই যে নাম আছে, এই নাম দিয়েরে আঁরা ইনর কোরবানি গরিগুম, হনিকে নতুন গরি নাম ন দিয়ুম। লইবাল্লা, মাইনষে লইবাল্লা জায়েজ গরি ফেলাই দিবা, তাইলে লইবাল্লা কিয়রে আনি আরো দম ফরিবো এইল্লা নাই। এহন কেউ তো হইলে হয় উত্তরে দিয়্যে, উত্তরে দিয়্যে, হয় আঁরারে কে ন দে। তুই তোর মাঝে খুশি লাগে দিয়ে দে, তাইলে এহন তাইলে তুই হুঁজি লইতে লাগবো দে। মানে উত্তরে দিয়্যে বুলি হইরে ভাইয়া, তুই লইবাল্লা জায়েজ গইত্তে লাগবো দে। এইল্লা হনো নিয়ম নাই, টোটালি হনো নিয়ম নাই। কোরআন হাদিস মাঝে নাই। আঁর দৃষ্টিতে দিলে এরম জোর বাড়তে কিছু লঅনর টোটালি নিয়ম নাই। জি, জি, কোরবান ন, বিয়া এই ফইয্যন্ত কিছু লঅনর নিয়ম নাই। কেউ উগ্গুয়া মাইয়া দিলদে, ছোডত্তুন ফালিয়ে দিলে 18 বছর, 20 বছর ফরে বিয়া দিতে দিলদে, ইতারা যিবা সম্বল আছিল, মাইয়াফুয়া বিয়া দি ফেলাইয়্যে। আবার এর ভিতরে দিলে গরু ছঅল ইবা কি দিছে? ইবা দিলে মানুষ লোভ গরি লদ্দে। জাতীয় সংসদ গরি ফেলাই দে। ও মাইনষত্তুন লইবাল্লা। মোটামুটি যাই দে, তাই হইতে দিলে গরু ইবা তাতে কি অবস্থা অর? মানুষর যে এত যে আর্থিক অবস্থা হারাফ অই গেইয়্যে, একজনত্তু আরেকজনে জিনিস লইবাল্লা চালু অই গেইয়্যে দে, কিন্তু নিজর বেলাত ফইল্লে দিবাল্লা রাজি নয়। বুড়ো মাইনষে তো দিলে এক বেলা ভাত হাইয়েরে দুই হানি জাগা দি ফেলাইয়্যিল। এহন তো দিলে দুই হানি জাগা লগে তো সময় 60 লাখ টিয়া লাগে। একবার নরমাল গ্রামর লদ্দে ইন। আবার পৌরসভা লইলে তো এক গনা 2 কোটি টিয়া আছে, 5 কোটি টিয়া আছে। তো বুড়ো মানুষর দুঃখ অই গেইয়্যে গো। বুড়ো মানুষ আঁডি আঁডি বেশ বেচছিল বুলি হইরে এহন আঁডি আর মসজিদত আইন ন হারের। ও মসজিদত আইলে বই যন ফরের, এবাদত গইত্তে সময়। কিন্তু এডে সব বেগ্গুন আঁরার দেড় মারামারি বাজিলে বলি খেলা দের। কিন্তু এডে মসজিদত আইলে দিলে এডে চেয়ার লাই যার গো। নাই, ন ধরলে এহন আইয়েরে জায়েজ গরি ফেলাই দে। বুড়ো মানুষ অলে হইয়্যে, এহন ইতাত্তুন উইন্নে, ইতাত্তুন উইন্নে, ইতে উইন্নে, এল্লা একজনত্তুন একজন উইন্নে উইন্নে হই হই লদ্দে। কে ন দেহে এজো। মানে উত্তরত লদ্দে আঁই লই দে, উত্তরত লদ্দে আঁই লই দে, এই লদ্দে। না, অনরা দিলে একবারে টোটালি এসব কিছু লইবার হনো টোটালি নিয়ম নাই একবারে। কোরবান আইলে ছঅল, গরু এইল্লা হনো কিছু লইবার হনো নিয়মই নাই। কোরবান ন, টোটালি ফুরা বছরেতে কিছু লইবার নিয়ম নাই। ঠিক আছে না? অউর গুষ্টিত্তুন কোরবান ন, ফুরা বছর ঈদ, কোরবান, রোজা, আইলে হনো কিছু ফুরা বছর লইবার হনো নিয়মই নাই। রহমতুল্লাহ। না, ইবা অইলদে অন্যায়। ইবা অইলদে ডাইরেক্ট শরীয়ত বিরোধী অন্যায়। ইবা অইলদে অনর যিন উগ্গুয়া মাইয়াফুয়ার বরত্তুন ইবা ন ফারের। বউত হষ্ট, মাইয়াফুয়া বিয়া দিতে বড় হষ্ট গরি, লোন লই। তারফর অনর মানষত্তুন হুঁজি হাঁজি, বেগ্গুনে কি ফারের না? আর যিবে খুশি দিবো, ইবা অইলদে অইন্য এক্কান হতা। কিন্তু ইবা অইলদে একদম মুনাফিকি গরন। ইবা হঅন মানে চুরর গোস্ত হঅন একই হতা। ইবা অনে অন্যায় অইবো, বুঝতারাত্তুন কিছু ন লইবেন। বরঞ্চ আরো ওরে দিবেন দে। মাইয়ার বরত অনে ফাটাইবেন দে। বুইজ্জন না? ইয়ান লঅন ইয়ান অন্যায় হাজ। না, চিটাঙত আঁরা বেগ্গুনত্তে সচেতন অন ফরিবো, ইবা ন দিবার লাই। ইবা যদি ন দি, তইলে কেউ ন দেহাইবো আর। আর যিবা লইবেন, ইবারে তো অনরা এক জোয়াবে হই দি, ইবা হারাম। ইবা হালাল নয়। তো হারাম তো কিয়ামত ফইজ্জন্ত ইবা হারাম থাইবো। হালাল কি কিয়ামত ফইজ্জন্ত কি ইবা কি আর হালাল অইবো না? হারাম হালাল অইবো না? আর হারাম কি হালাল অইবো না? তো ইয়ান চিন্তা গইল্লে অই যার গই। অউর গুষ্টিত্তুন গরু দঅ, ছঅল দঅ, ইন অইলদে কুসংস্কার। এগান অইলদে শুধু আঁরার চিটাং অঞ্চলত আছে, এই হাইবেল্লাই। ইন অইলদে কুসংস্কার, ইন আঁরাত্তুন ছাড়িয়েরে সংস্কারর ফথত আইন ফরিবো। অবশ্যই মানুষ সংস্কারর ফথত আইস্তো চাইলে এই গরু ছঅল ইন বাদ দঅন ফরিবো। মেইফোয়া হাবাই দাবাই বড় গরিয়েরে বিয়া দে, এগান অউর গুষ্টিত্তুন মানি লঅন ফরিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এগান তো কোরআন হাদিস মতে হনুয়ানদি আঁরা এদ্দুর লেহাফরা গরি ন ফাই দে ফুতরর বস্তুন আইয়েরে আঁরারে কিছু দি যাইবো। ইবা দিয়েরে আঁরা কোরবান গরিয়ুম, কোরবান তো ন অইবো এক্কান। আর এক্কান অইলদে ফারার মইধ্যে অনেক মাইয়াফোয়া আছে। অবা ফালনার টিঁয়ান দি, তোঁয়ার টিঁয়ান ন দে, ঠার মারে, গুতা মারে। ওই মাইয়াফোয়া ঢালে ঢালে হাঁদে, হারন মাইয়াফোয়ার বাফ ইবা তো রিক্সাওয়ালা, মাইয়াফোয়ার বাফ ইবা তো দৈনন্দিন হাম গরেদ্দে। ইতারার মইধ্যে বড় উগ্গা ছঅল আনি 10-20 হাজার টিঁয়া দিয়ে তোঁয়ারে দি ন ফারি বুলি এভাবে নির্যাতন গরন, ইয়ান এক্কান হারাম প্রথা আঁরাত্তে আইগিয়ে। কিন্তু মেহেরবানি গরিয়েরে কোরবানান সহি শুদ্ধ অইবাল্লাই বুলিয়েরে এই যে আজে বাজে এই কুসংস্কার ইন আঁরার সমাজত্তুন, আঁরার মুসলমান প্রথা ইয়ান যেন দূরে যায়গই, দূরীকরণ অয়, আঁই ইয়ানল্লাই বুলি অনুরোধ গরিয়ুম যে আল্লাহ খুশি অয় দে, রসুল খুশি অয় দে, এইভাবে হাসান গরিলে শরীয়ত মোতাবেক তই অনর কোরবান অইবো, নইলে জানে নাম অইবো দে। আঁরা বেগ্গুন তো মুসলমান দাবি গইল্লে অইতো ন, মুসলমানর রেওয়াজ ফালন গরন ফরিবো। প্রত্যেকে যদি বিভিন্ন আত্মীয়তা গরি মানুষর হাছে ছঅল গরু বা এই নানান কিছু সাজগোজ দিয়েরে ন ফাটাইলে মাইয়াফোয়াদের ঘরর মইধ্যে মানে নানান সমালোচিত অয়। এই জিনিস দুঃখজনক। পৃথিবীর সব কিছু পরিবর্তন অইয়ে, আঁরা তো মুসলমান যদি দাবি গরি, আঁরার তো পরিবর্তন অন। যারাত্তুন অইলে এডাম নাই, তারা অইলে কি অউর গুষ্টিত্তুন গরু তোয়ায়। আসলে ইয়ান যুক্তির সংগ্রহ ন। দ্বিতীয় হতা অইলে ইয়ান অউর গুষ্টিত্তুন যদি গরু লয়, ইয়ানত্তুন নিকৃষ্ট আর হনো কিছু নাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত দর্শকবৃন্দ, আঁরা এক্কান জিনিস দেহি বারবার, বিশেষ গরি চট্টগ্রামত আঁরা ঈদ, কোরবান, ইন আইলে আঁরা বিশেষ গরি ফোয়ার অউর বাড়িত্তুন আঁরা কিছু চাহিদা গরি। এই কোরবানির পশু, কোরবানির গোস্তর অংশ, ছাগল, গরুর ফুরা অংশ অথবা গরুর এক্কান রান, এইভাবে আঁরা চাই লই। কিন্তু আসলে ইসলামর দ্বীনে হনো ভিত্তি নাই। ইসলামত এরকম কেউ চাই এইল্লা হনো ডকুমেন্ট নাই, বরঞ্চ চঅন ইয়ান সম্পূর্ণরূপে হারাম ইয়ান। কেনে চাইবো? আর অনে যেহেতু অউর বাড়িত্তুন যদি ছঅল লই গরু লই কোরবানি গরন, ইন তো কোরবানি অনর উদ্দে ওয়াজিব নয়, এই কোরবানি তো ওয়াজিব ন। অনর সম্পদর উদ্দে অনর কোরবানি ওয়াজিব, নতুবা তো ওয়াজিব ন। সম্পদ আছে অনত্তুন, নিসাব পরিমাণ সম্পদর মালিক অনে, অনর সম্পদত্তুন, প্রিয় জিনিসত্তুন, অনর সম্পদত্তুন অনে কোরবানি দিবেন দে আল্লাহর সন্তুষ্টির লাই। সুতরাং ফোয়ার অউর বাড়িত্তুন লইয়েরে জবরদস্তি গরি চাবি লইয়েরে কিয়েরে হষ্ট দিয়েরে কোরবানি ইন হনো অবস্থাতে ইসলাম সাপোর্ট ন গরে। আঁই অনুরোধ জানাইয়ুম এবং ওলামায়ে কেরামর পক্ষত্তুনও অনুরোধ জানাইয়ুম, ইসলামী দৃষ্টিভঙ্গিতে ইন সম্পূর্ণরূপে হারাম। অযথা কেউরে হষ্ট ন দিবেন, হনো পরিবাররে হষ্ট ন দিবেন, হনো ফোয়ার বউর বাফর বাড়িত ইন চাইয়েরে ইতারারে হষ্ট ন দিবেন, নিজর আমলরে বরবাদ ন গরিবেন। ইরে লইয়ে ইয়ান এক কথায় ধরতে চাইলে ইয়ান আঁরা কিয়েরে হষ্ট দেনার হারনে সম্পূর্ণরূপে হারাম ইয়ান এক্কান আছে। ইয়ান হনো অবস্থায় জায়েজ অইবার হনো পদ্ধতি, হনো সুযোগ ইয়ান অবকাশ ইয়ান ইসলামত ন রাহে। অতীতে কেউ লইয়ে, হনো নেককার ফরহেজগার বান্দা লইয়ে, ইন হনো রেকর্ড নাই। কেনে চাইবো? সম্পূর্ণ অযৌক্তিক। এবং এই পক্ষত্তুন যদি হনো জবরদস্তি গরি হনো কিছু লইয়েরে কোরবানি গইল্লেও কোরবানি আদায় ন অইবো সম্পূর্ণরূপে। চট্টগ্রামর যে রেওয়াজ অই গিয়ে গই, চট্টগ্রামবাসীর উদ্দেশ্যে হনো মেসেজ দেওয়ার আছে? আঁত্তুন চট্টগ্রামবাসীর উদ্দেশ্যে এক্কান মেসেজ আছে। আঁরার এক্কান পুরা পৃথিবীত, বাংলাদেশর নয়, পুরা পৃথিবীত আঁরার এক্কান ঐতিহ্য আছে যে মেহমানদারির ক্ষেত্রে চিটাঙর এক্কান ঐতিহ্য আছে। কিন্তু আঁরা বেগ্গিন বরবাদ গরি দি, এই যে ফোয়ার অউর বাড়িত্তুন এই জবরদস্তি গরি জিনিস ইন লঅনর হারনে আঁরা নিজর ইতিহাস, ঐতিহ্য বেগ্গিন আঁরা বরবাদ গরি ফেলার। অনরার হাছে অনুরোধ জানাইয়ুম, চিটাংবাসীর পক্ষ, বিশেষ গরি চিটাঙত যারা আছন, বেগ্গুনর হাছে অনুরোধ জানাইয়ুম দে, অনরা এই অভ্যাস পরিহার গরন, পরিহার গরিয়েরে নিজেই কোরবানি দিয়েরে ত্যাগ স্বীকার গরি, অনে অনর ফোয়ার শ্বশুর বাড়িত অনর নিজর পক্ষত্তুন কোরবানির গোস্ত ফাটাইয়েরে উদারতার পরিচয় আর বহন গরন। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরক। সম্মত এবং ইয়ানোর কুফল কি যদি দেয় এরকম? কোরবানির পশু ইবা কি জিনিস আগে আঁরাত্তুন বুঝন ফরিবো। কোরবানির পশু ইবা এন উগ্গা পশু, যে পশুয়া অনর পুলসিরাত ফার অইবাল্লাই উগ্গা বাহন বুলি হইয়ে। কোরবানির পশু, অনে যে পশু কোরবানি দিবেন, এই কোরবানির পশু ইবের এন ইজ্জত, যিবে অনরে পুলসিরাত পার গরাইবো, এইল্যা বর্ণনা, এরকম পর্যন্ত বরকতময় ফজিলত ব্যাপার স্যাপার আছে। যোগ্য ইসলামর নিদর্শনের অন্তর্ভুক্ত। তো সুতরাং হন অবস্থাতে এরকম বিধর্মী ইহুদি নাসারা ইতারার নাম দিয়েরে আঁর কোরবানির পশুরে অসম্মানী গরন, ইয়ান হন অবস্থাতেই সমীচীন এক্কান হাজ নয়। আঁই ইতারারে অনুরোধ জানাইয়ুম, যারা এই সমস্ত কর্মকাণ্ডত জড়িত অইয়ন, অনরা এত্তুন ফিরি আইয়ন। আঁর কোরবানির পশু শুধুমাত্র উগ্গো চাইরঠেঙ্গা পশু নয়, ইবা অইলদে আঁরে পুলসিরাত পার গরাইবার লাই উগ্গো উত্তম বাহন।